সাব কিবলায় আত তুললে হাজার বৃষ্টি অইলেও বৃষ্টি বন্ধ অইযিতো, ঠিক না? অই যাইবো যেমন বিশ্বাস আছিল। আল্লার ওলি হাত তুলতে দেরি অইতো, বৃষ্টি বন্ধ অইতে দেরি অইছে না। ইলা ঘটছে না? আলালপুরর জলসাত আপনারার গৌরব, আপনারার কিনারো শায়িত হজরতুল আল্লাম আল্লামা হরমুজুল্লাহ সায়দা সাব রহমতুল্লাহ আলাইহি রাইত 10টার সময় বয়ান কররা, এমন বৃষ্টি আইছে, এখন সায়দা সাবে মাইকো কইন, "সাব কিবলারে স্টেজো আনিলাও, সাব আইলে বৃষ্টি বন্ধ অইযিবো।" সুবহানাল্লাহ কইতা না? সাব গেছইন, গিয়া কইন, "আল্লাহ, অত রাইত আমার আওলাদিগুন লইয়া আমি কই যাইমু মালিক?" সুবহানাল্লাহ কইতা না? আমার বাইচ্চাইন্তরে অত রাইত আমি কই লইয়া যাইতাম, এত বৃষ্টি, আর হাজার হাজার মানুষ অইতা না? এমন দয়া আল্লায় করছইন, আর বৃষ্টির কুনু ছিটা পাওয়া গেছে না। সকালে দেখা যায় ডাইন বাউ যা আছে, ইতা জমিনো পানিয়ে ভর্তি, কিন্তু শুধুমাত্র সামিয়ানার ভিতরে আল্লায় বৃষ্টি দিছইন না। কউক্কা সুবহানাল্লাহ। "ওয়া ইন সাআলানি লাউতিয়ান্না।" বান্দায় যা চায় তা হুনিলায়। বান্দা যখন আল্লার বনি যায়, তামাম সৃষ্টিকুল বান্দার অনুগত অইযায়। ইমামে আজম ইমাম আবু হানিফা রাহিমাহুল্লাহ কইন, "আল হিকায়াতু আনিল উলামা ওয়া মুহাসিনুহুম আহাব্বু ইলাইয়া কাসীরুম মিনাল ফিকহি।" নিশ্চয় আমি আবু হানিফার কাছে আল্লার মায়ার বান্দা অকলর জীবনর গুরুত্বপূর্ণ ঘটনাবলী অধিক সংখ্যক ফিকহি মাসআলার চাইতে গুরুত্বপূর্ণ, কেননা তারার জীবনো আছে কওমর লাগি আখলাক আর আদবর শিক্ষা। কউক্কা সুবহানাল্লাহ। একজন মানুষ পরিপূর্ণ মানুষ অইতে অইলে, একজন ইমানদার মুমিনে কামিল অইতে অইলে, একজন মানুষ পরিপূর্ণ আল্লাওয়ালা অইতে অইলে নিঃসন্দেহে তার লাগি সবচাইতে গুরুত্বপূর্ণ যে বিষয়, ইটা অইলো আরেক আল্লাওয়ালারে ফলো করা, ঠিক না? আল্লায় ফরমাইছইন, "কুনু মাআস সাদিকিন।" আরেক আল্লাওয়ালার নৈকট্য হাসিল করা, তারার কিনারো যাওয়া, তারার সোহবত এখতিয়ার করা, তারার জীবন থাকি নিজে শিক্ষা নিয়া, তারা যে পথে হাঁটিয়া মালিক ও মওলারে রাজি খুশি করছইন, সেই পথ ও মতরে ফলো করলে সহজেই একজন মানুষ আল্লাওয়ালাতে পরিণত অইযায়। কউক্কা সুবহানাল্লাহ। আজকে ফুলতলি সাব রহমতুল্লাহ আলাইহির ইয়াদগারির সবচেয়ে গুরুত্বপূর্ণ যে বিষয়টা, সাব কিবলা সারা জিন্দেগি আমরারে কোরআন সুন্নাহ শিখাইছইন, ঠিক না? শুদ্ধ কেরাত শিখাইছইন। যে কেরাত শুদ্ধ না অইলে নামাজ শুদ্ধ হয়, হয়নি? আর নামাজ শুদ্ধ না অইলে ইমানদারি টিকবো নি? মাতইন না, জুরে কইন। তাইলে কেরাতর গুরুত্ব আছে না নাই? সাব কিবলা সারা জিন্দেগি আমরারে শুদ্ধ কেরাত শিখাইছইন। আমরা সাব কিবলার ইতা খেদমতরে তরক্কির সাথে দাইম ও কায়েম রাখার সর্বাত্মক চেষ্টা করতাম। আল্লায় প্রত্যেকরে তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। যেহেতু প্রসঙ্গ আইলো, আমি আপনারার কাছে করজোড়ে অনুরোধ করি, সামনে রমজানুল মুবারক, ই মাস কোরআন নাজিলর মাস। ই মাস কিতার মাস? কোরআন নাজিলর মাস। আমরা অতীতে যেলাখান ই মাসরে আমরার পরিবার পরিজন, আমরার প্রজন্মর লাগি কোরআন শিক্ষার মাস হিসাবে অতীতে যেলা গ্রহণ করছিলাম, সর্বজনে যেলাখান আমরা ইটারে কোরআন শিক্ষার মাস হিসাবে স্বতঃস্ফূর্তভাবে দুনিয়ার সব কিছু বাদ দিয়া ই মাসরে কোরআন শিক্ষাত ব্যয় করছি, ঠিক তদ্রূপ আমরা যেন আগামী রমজানো কুনু ধরনর কুনু অজুহাতরে আমরা প্রাধান্য না দিয়া আমরার পরিবার পরিজন, যারার ছোট ভাইয়াইন আছইন, পরিবার পরিজনর যারার বাচ্চাইন আছইন উপযুক্ত, তারারে আমরা চেষ্টা করতাম দারুল কিরাতো ভর্তি করার। কারণ যুদি ই বিষয়টারে আমরা অবহেলা করি, তাইলে কেরাত যুদি শুদ্ধ না হয়, বর্তমানে অত্যন্ত দুঃখ লাগে, অনেক মানুষ দেখা যায় এমনিতে জাগতিক অনেক বড় জ্ঞানী অইযায়, কিন্তু শুদ্ধ কেরাত নাই। যার কেরাত শুদ্ধ নাই, তার তো কুন্তাও নাই, ঠিক না? শুদ্ধ কেরাত না অইলে নামাজ শুদ্ধ অইতো নায়। আর নামাজ তো ছাড়া একজন মানুষ ইমানদার, তার ইমানর দাবি যথাযথ অইতো নায়। সেই হিসাবে আপনে একজন গার্জিয়ান হিসাবে আপনার সবচাইতে গুরুত্বপূর্ণ আপনার সন্তানরে আল্লাহর কুরআন শুদ্ধ কেরাত শিক্ষা দেওয়া। আল্লায় আমরারে তৌফিক দেউক্কা, রমজানুল মুবারকো প্রত্যেকেই কুনু ধরনর কোচিং কিংবা স্কুল মাদ্রাসার দুহাই না দিয়া আমরা চেষ্টা করতাম যে 11 মাস আপনে স্কুল মাদ্রাসার পড়া পড়বা, এই মাস আর কুনু কিছু এলাও নাই। ই মাস কুরআন নাজিলর মাস, আর ই মাস আমরা যেন সবাই কুরআন শিক্ষার মাস হিসাবে ইটারে গ্রহণ করতাম পারি। আল্লায় তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। মুআজ্জাজ হাজিরিন, আল্লাহর অলির জীবন থাকি একটা জিনিস আমি আপনারার কাছে পেশ করিয়াউ আমি শেষ করিলাইমু, যেহেতু মৌলানা সাব আইছইন, আর সময় একদম শেষ প্রান্তত, মাহফিল একদম শেষ প্রান্তত। আমরা আহ্বান করিয়ার যারা দোয়াত শরিক অইতা, বিলম্ব না করিয়া আউক্কা, কিছুক্ষণর মধ্যেই ইনশাআল্লাহ মিলাদ শরীফ অইবো এবং মাহফিল শেষ অইযিবো। আল্লাহর ওলি ফুলতলি সাব রহমতুল্লাহ আলাইহি আমরারে কুরআন শিখাইছইন, আমরারে আকিদা, ইমান আকিদার ট্রেনিং দিছইন, দিছইন না? শুদ্ধ আকিদা শিখাইছইন, আহলুস সুন্নাহ ওয়াল জামাতর অনুসারী বানাইবার চেষ্টা করছইন, আমরারে অলি আল্লার দামনো ধরাইছইন। সুবহানাল্লাহ কইতা না? প্রত্যেকটা বিষয় আমরার লাগি অত্যন্ত গুরুত্বপূর্ণ। একজন মানুষর আকিদা যুদি দুরস্ত না হয়, তাইলে তার ইমান ঠিক রাখবো নি? ই মানুষ দাবি করবো ইমানদার, কিন্তু সে ফেরকায়ে বাতিলার অন্তর্ভুক্ত অইযিবো, যুদি বাতিল আকিদা তার মাঝে ঢুকি যায়। আর ফেরকায়ে বাতিলার অন্তর্ভুক্ত অইগেলে সারা জিন্দেগির সব মেহনত বেকার অইযিবো। রাসূলুল্লায় ফরমাইছইন, "কুল্লুহুম ফিন্নার ইল্লা মিল্লাতান ওয়াহিদা।" বাতিল ফেরকার প্রত্যেকেই দুজখি অইবো, একটা মাত্র হকপন্থী ফেরকায়ে নাজিয়া ছাড়া। কউক্কা সুবহানাল্লাহ। সেই ফেরকায়ে নাজিয়া তথা আহলুস সুন্নাহ ওয়াল জামা, যে দলর কথা রাসূলুল্লায় ফরমাইছইন, "মা আনা আলাইহি ওয়া আসহাবি", সেই দলর পরিচয়, সেই আকিদা, সেই দলর অনুসরণর যথাযথ ট্রেনিং আমরারে দেওয়াইছইন শামসুল উলামা আল্লামা ফুলতলি সাব রহমতুল্লাহ আলাইহি। আমরা প্রাণ খুলিয়া দোয়া করি, আল্লায় যেন তান মহান অলিরে লায়েক জাযা দান করইন, তান দারাজাত আর মাকামাতরে আরো কোটি কোটি গুণ বুলন্দ করইন, কউক্কা আল্লাহুম্মা আমিন। আমরারে যেন তানর নেক ইয়াদগার বানাইন এবং আমরারে ই দামনো যেন কিয়ামত পর্যন্ত দাইম আর কায়েম রাখইন, কউক্কা আল্লাহুম্মা আমিন। আমরারে যেলান তাইন ওসিয়ত করিয়া গেছইন ইন্তেকালর আগে, বাবা অকল, সতর্ক করিয়া যাই, নতুন কুনু মত, নতুন কুনু পথ, নতুন কুনু জমাতো মাথা ঢুকাইয়া ইমান বরবাদ করিও না। কইছইন নি না কইছইন না? আমরা ইটা স্মরণ করতাম, কুনু অবস্থায় বিন্দুমাত্র ইমান আকিদার ব্যাপারে অবহেলা করতাম না। কারণ যুদি ইমান আকিদা ঠিক না থাকে, আর কিচ্ছু ঠিক থাকতো নায়, ঠিক না সাব অকল? আল্লায় যেন আমরারে তৌফিক দেইন, কউক্কা আল্লাহুম্মা আমিন। আমরা সাব কিবলায় আমরারে যে পথ দেখাইছইন, ইটা আহলুস সুন্নাহ ওয়াল জামাতর পথ। তাইন যে পথ দেখাইছইন, ইটা সিরাতে মুস্তাকিমর পথ। ই পথো কুনু বাড়াবাড়ি নাই, ই পথো কুনু ছাড়াছাড়ি নাই। মা আনা আলাইহি ওয়া আসহাবির উপরে অধিষ্ঠিত, কউক্কা আলহামদুলিল্লাহ। মুআজ্জাজ হাজিরিন, সাব কিবলায় আমরারে নসিহত করতা, পাঁচ ওয়াক্ত নামাজগুন শান্তি মনে পড়ার লাগি, ঠিক নি? আল্লায় যেন আমরারে দাইমান পাঁচ ওয়াক্ত শান্তি মনে নামাজ পড়ার তৌফিক ভিক্ষা দেইন, কউক্কা আল্লাহুম্মা আমিন। সাব কিবলায় কইতা রোজ 200 বার দুরূদ শরীফ পড়ার লাগি। দুরূদ শরীফ পড়লে রাসূলুল্লাহর মহব্বত হাসিল অয়, ঠিক না? দুরূদ শরীফে মানুষর গুনাহ মাফ অয়, দুরূদ শরীফে দরজা বুলন্দ অয়, দুরূদ শরীফে আল্লাহর রহমত পাওয়া যায়। সুবহানাল্লাহ কইতা না? আমরা দুরূদ শরীফ পড়তাম 200 বার, ইস্তেগফার শরীফ পড়তাম 100 বার, এবং সবচাইতে গুরুত্বপূর্ণ একটা ট্রেনিং দিতা, ইটারে আমরা অবহেলা করছি। সাব কিবলা কইতা, "বাবা অকল, পাঁচ ওয়াক্ত নামাজ পড়িয়া কিছু সময় তুমরা কিবলামুখী অইয়া বইও, মুখ জিব্বা বন্ধ রাখিয়া, চক্ষু বন্ধ করিয়া ধ্যান করিও, আমি একবার আল্লাহর জিকির করলে আমার আল্লায় আমারে একবার স্মরণ করবা।" সুবহানাল্লাহ কইতা না? "ফাজকুরুনি আযকুরুকুম", কোরআনর আয়াত না? এইভাবে তুমরা মুখ জিব্বা বন্ধ রাখিয়া দম টানিতে লা ইলাহা, দম ছাড়িতে ইল্লাল্লাহর জিকির করিও। সুবহানাল্লাহ কউক্কা। এই যে ছোট্ট একটা আমল, আপনার কাছে মনে অর ছোট্ট, কিন্তু এটা এত গুরুত্বপূর্ণ আমল। আল্লাহর নবী মুসা কালিমুল্লাহ তুরে সিনাত গিয়া যখন মালিক ও মাওলার দরবারো, মালিক ও মাওলার সাথে সরাসরি কথা কওয়ার সুযোগ পাইছইন, সুবহানাল্লাহ কইতা না? তখন আল্লাহর নবী মুসা কালিমুল্লাহ মালিক ও মাওলারে জিকাইন, "ইয়া রব্বি, ও মালিক ও মাওলা, ও দয়াল আল্লাহ, আমি তুমার কাছে ভিক্ষা চাই, আমি তুমার কাছে জানতাম চাই, তুমার কুন বান্দারে, আইয়ু ইবাদিকা আহাব্বু ইলাইক, তুমার কাছে তুমার কুন বান্দা অধিক প্রিয়?" সুবহানাল্লাহ কইতা না? আমরা আল্লাহর প্রিয় অইতাম চাই কি চাই না? তে অইতে চাইলে আল্লায় কুন বান্দারে পছন্দ করইন, কুন বান্দার কুন গুণ থাকলে আল্লায় মায়া করইন, ইটা আমরা জানতে লাগবো না? আর জানিয়া যুদি আমরা ওটা ফলো করিলাই, তাইলে আমরা আল্লাহর মায়া পাইলাইমু, ঠিক না বেঠিক? হযরতে মুসা কালিমুল্লাহ জিকাইন, "আইয়ু ইবাদিকা আহাব্বু ইলাইকা, ইয়া রব্বি, দয়াময় আল্লাহ আমার রব, তুমি মেহেরবানি করিয়া, যেহেতু তুমি আমার সাথে আমারে দয়া করিয়া কথা কইবার সুযোগ দান করছো, আমি তুমার কাছে জানতাম চাই, এই জমিনর মাঝে," বাইহাকির হাদিস, সহি হাদিস, "এই জমিনর মাঝে তুমার সবচাইতে প্রিয় বান্দা কে?" সুবহানাল্লাহ কইতা না? আল্লায় জবাব দেইন, "ক্বালা আল্লাযী ইয়াযকুরুনি ওয়ালা ইয়ানসানি।" হযরতে মুসা কালিমুল্লাহ জবাব দেইন রে, মুসা কালিমুল্লাহর প্রশ্নর আনসারে আল্লাহ পাক রব্বুল আলামিনে জবাব দেইন, "রে মুসা, জানিয়া রাখো, তুমি জানতে চাইছো জমিনর মাঝে আমার সবচাইতে প্রিয় বান্দা কে?" আল্লায় জবাব দেইন, "আমার অউ বান্দা সবচাইতে প্রিয়, আল্লাযী ইয়াযকুরুনি ওয়ালা ইয়ানসানি, যে বান্দা সব সময় আমার জিকির করে, এক মুহূর্তর লাগি আমারে ভুলে না।" তাইলে আল্লাহর জিকির সব সময় করা আপনার পক্ষে সম্ভব? কিলান সম্ভব? আখতা জোশ উঠলো, কইলা, "জি অয়, ঠিক আছে, কালকে থাকি যাইমুগি।" তো কিতা কইবা? আরো জনে কইবা, "যাইতায় নি, আল্লাহ বিল্লাহ করাত বুলে আইও, তে আর 3 মাসর লাগি যাইগি বা চিল্লাত।" কয় মাসর লাগি? এখন 3 মাসর লাগি চিল্লাত গেলে আপনার ঘরো বিবি বাচ্চা সব উপাস থাকবা না, মাতইন না কেনে? কত জাতর মুসিবত দেখা দিবো। কিন্তু আল্লার ওলি অকলে আমরারে এমন সহজ রাস্তা দেখাইছইন, আপনার দুনিয়ার সব চলবো, লগে মালিক ও মওলার জিকির চলবো। সুবহানাল্লাহ কউক্কা। আপনে যুদি দমর জিকির করইন, আপনে কর্মজীবী, যেকুনু পেশায় থাকইন, আপনে যেকুনু কাজ করইন, কুনু আপত্তি নাই। সাথে সাথে আপনার দমর জিকিরটা জারি অইগেলে আপনার কাজও চলবো, আল্লার জিকিরও জারি থাকবো। কউক্কা সুবহানাল্লাহ। আল্লারে ভুলা অইবো নি? মাতইন না। আল্লাহ পাকে আমরারে দয়া করিয়া, মায়া করিয়া ভিক্ষা চাই যেন আল্লায় দমর জিকির করার তৌফিক দান করইন। কউক্কা আল্লাহুম্মা আমিন। সাব কিবলার জীবন থাকি আমরা অনেক শিক্ষা নেওয়ার আছে। আল্লার ওলির জীবনী যারা চর্চা করছইন, গবেষণা করছইন, সার কথা অইলো, খুঁজিয়া বার করছইন যে এমন আল্লার ওলি, হযরত বালাউটি সাব রহমতুল্লাহ আলাইহি কইন, সুন্নতে নববীর মুজাসসাম নমুনা। যেমন আমরা শামায়েলে তিরমিজি পড়িয়া রাসূলুল্লাহর জীবনো যা দেখছি, আমরা আল্লার হাবিবর সুন্নাহ সম্পর্কে জানছি যা, ফুলতলি সাবর জীবনর লগে রাসূলুল্লাহর সুন্নাহগুলা মিলাইছি, দেখছি অক্ষরে অক্ষরে সকাল থাকি সন্ধ্যা পর্যন্ত, বুঝছইন না, মাথা থাকি পা পর্যন্ত সুন্নতে নববীর পরিপূর্ণ অনুসরণ যার মাঝে আছিল, তাইন অইলা শামসুল উলামা আল্লামা ফুলতলি সাহেব কিবলা। কউক্কা সুবহানাল্লাহ। তাইলে ইটা থাকি বুঝা গেল সাব কিবলা সুন্নতরে বড় গুরুত্ব দিতা। আর যে সুন্নতরে বেশি গুরুত্ব দেইন, তাইন রাসূলুল্লাহর মহব্বতর তত বেশি দাবিদার। "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাইয়া ফিল জান্নাহ।" এইভাবে আল্লার বান্দা অকল পরিপূর্ণ ইমানদার বান্দা অইছইন, নফল ইবাদত বেশি বেশি করছইন, ইমান এবং তাকওয়ার বলে বলিয়ান অইয়া আল্লার নৈকট্য হাসিল করছইন, ঠিক না? এইভাবে আল্লার কিনারা লইতে থাকছইন। আল্লায় কইন, "ওয়া মা ইয়াজালু আবদি ইয়াতাকাররাবু ইলাইয়া বিন নওয়াফিল হাত্তা উহিব্বা।" বান্দা ফরজ, ওয়াজিব, সুন্নত করছে, বেশি বেশি নফল ইবাদত করছে, আমি আল্লার ভয়ে সমস্ত হারাম কাজ থাকি বিরত থাকছে। হারাম কাজ থাকি বিরত থাকার দরকার নায় নি? মাতইন না কেনে? আল্লার নবীর বয়ান, আল্লার নবীর ওয়াজ, আমরা তো ওই যে আগে কইছি, আল্লার কাছে দোয়া করি, আপনারা যা কথাবার্তা শুনছইন, আল্লায় যেন দুই একটা কথা দিলো গাঁথিয়া বাড়িত লইয়া যাইবার তৌফিক দিন, কউক্কা আমিন। আমরা শুনি অনেক বেশি, অনেকে জানিও অনেক বেশি, কিন্তু মানি নি? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়ান, আল্লার নবী হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে কইন, আবু হুরায়রা, কিতা কইছইন? "ইত্তাকিল মাহারিম, তুমি হারাম থাকি নিজরে বাঁচাও। তাকুন আবাদান নাস, তুমি দুনিয়ার মাঝে বড় আল্লার এক আবিদ অইযাইবায়।" কউক্কা সুবহানাল্লাহ। হারাম থাকি বাঁচিয়া থাকতে অইবো, শুধু ইবাদত করলে অইতো নায়, সমস্ত হারাম থাকি আমরা যেন বাঁচিয়া থাকতাম পারি, কউক্কা আল্লাহুম্মা আমিন। নফল ইবাদত এরা বেশি বেশি করছইন, হারাম থাকি নিজরে সেভ রাখছইন। সেভ রাখার দরকার আছে না নাই? আমরা যুদি মনো করউক্কা হারাম হালাল না চিনি, তাইলে ইবাদত বন্দেগি কামাইবো নি? যুদি একজন মানষে হারাম গেজা খাইলায়, তার ফরজ, ওয়াজিব, সুন্নত কুনু নামাজ কুনু কাজো লাগতো নায়, কুনু ইবাদত কুনু কাজো লাগতো নায়। হারাম থাকি বাঁচিয়া থাকা লাগবো, হালাল ভক্ষণ করা লাগবো, হালাল জিন্দেগি যাপন করা লাগবো এবং ফরজ, ওয়াজিব, সুন্নত, নফল পর্যন্ত গুরুত্ব দিয়া করতে লাগবো। যত বেশি করবা, তত আপনে বড় মুত্তাকি অইতে থাকবা, আল্লার তত নৈকট্য হাসিল করতে থাকবা। আল্লায় কইন, "বান্দা, নফল ইবাদত করি করি আমি মালিক ও মওলার কিনারা লইলায়, হাত্তা উহিব্বা, এক পর্যায়ে আমি তারে মায়া করিলাই।" কউক্কা সুবহানাল্লাহ। ফাইজা আহবাবতুহু, যখন আমি মায়া করিলাই, কুনতু সামাহু আল্লাযী ইয়াসমাউ বিহ, আমি বান্দার কান বনি যাই, যে কান দ্বারা বান্দায় শুনে। কউক্কা সুবহানাল্লাহ। অর্থাৎ আমি বান্দার কানর হেফাজত করি, কানো কুদরতি পাওয়ার ঢালি। আপনার আমার কানে যা শুনে, আল্লার অলির কানে তার চেয়ে লক্ষ কোটি গুণ বেশি শুনে, ঠিক না বেঠিক? হাজার মাইল দূর শুনে। ওয়া বাসারুহুল্লাযী ইউবসিরু বিহ, আমি বান্দার চউখ বনি যাই, যে চউখ দ্বারা বান্দায় দেখে। ওয়া ইয়াদাহুল্লাতী ইয়াবতিশু বিহা, আমি বান্দার হাত বনি যাই, যে হাত দ্বারা বান্দায় ধরে। ওয়া রিজলাহুল্লাতী ইয়ামশি বিহা, এর মানে অইলো বান্দার চউখো আমি কুদরত ঢালি, নূর ঢালি, এমন পাওয়ার দেই যে চউখে দেখার মতো দেখে। বান্দার হাতো আমি এমন পাওয়ার দেই, বান্দায় এমন এই হাত দিয়া যা চায় তা করতো পারে। সুবহানাল্লাহ কইতা না? পারে না, পারে না? ওয়া রিজলাহুল্লাতী ইয়ামশি বিহা, পাও কুদরত দেই, পাও দিয়া চলার মতো চলতো পারে। কউক্কা সুবহানাল্লাহ। এইভাবে বান্দার হাত, পাও, চউখ, কান, এমনকি বান্দায়, "ওয়া ইন সাআলানি লাউতিয়ান্না", যা চায় তাও আল্লায় শুনিলায়। কউক্কা সুবহানাল্লাহ। অসংখ্য ঘটনা। আমরার মুর্শিদে, মুর্শিদুল মুর্শিদিন, পীর মুর্শিদ শামসুল উলামা আল্লামা ফুলতলি সাবর জীবনে হাত তুলতে দেরি অইছে, দোয়া কবুল অইতে দেরি অইছে না। আর এমন ভাবে তান অনুসারী বিশ্বাস যারা তানরে করতো, মুরিদান প্রত্যেকর অলা বিশ্বাস আছিল, সাব কিবলায় হাত তুললে হাজার বৃষ্টি অইলেও বৃষ্টি বন্ধ অইযিতো, ঠিক না? অই যাইবো যেমন বিশ্বাস আছিল, আল্লার ওলি হাত তুলতে দেরি অইতো, বৃষ্টি বন্ধ অইতে দেরি অইছে না। ইলা ঘটছে না? আলালপুরর জলসাত আপনারার গৌরব, আপনারার কিনারো শায়িত হযরতুল আল্লাম আল্লামা হরমুজুল্লাহ সায়দা সাব রহমতুল্লাহ আলাইহি রাইত 10টার সময় বয়ান কররা, এমন বৃষ্টি আইছে, এখন সায়দা সাবে মাইকো কইন, "সাব কিবলারে স্টেজো আনিলাও, সাব আইলে বৃষ্টি বন্ধ অইযিবো।" সুবহানাল্লাহ অইতা না? সাব গেছইন গিয়া কইন, "আল্লাহ, অত রাইত আমার আওলাদিগুন লইয়া আমি কই যাইমু মালিক?" সুবহানাল্লাহ অইতা না? আমার বাইচ্চাইন্তরে অত রাইত আমি কই লইয়া যাইতাম, এত বৃষ্টি, আর হাজার হাজার মানুষ অইতা না? এমন দয়া আল্লায় করছইন, আর বৃষ্টির কুনু ছিটা পাওয়া গেছে না। সকালে দেখা যায় ডাইন বাউ যা আছে, ইতা জমিনো পানিয়ে ভর্তি, কিন্তু শুধুমাত্র সামিয়ানার ভিতরে আল্লায় বৃষ্টি দিছইন না। কউক্কা সুবহানাল্লাহ। "ওয়া ইন সাআলানি লাউতিয়ান্না।" বান্দায় যা চায় তা হুনিলায়। বান্দা যখন আল্লার বনি যায়, তামাম সৃষ্টিকুল বান্দার অনুগত অইযায়। সুবহানাল্লাহ কইতা না? এইভাবে বনর বাঘেও আল্লাওয়ালা অকলরে মানে, বনর হাতিয়েও মানে, মানছে নি না মানছে না? আগুনেও জ্বালায় না, পানিয়েও ডুবায় না। সুবহানাল্লাহ কইতা না? সাব কিবলা ফুলতলি রহমতুল্লাহ আলাইহি হজো কুনানো আগুন লাগছে 1980 ইংরেজিত, আপনারা দেখবা, স্টাডি করলে পাইবা। আগুন লাগছে মিনাত, সাব কিবলা রহমতুল্লাহ আলাইহি, রারাইর মুহাদ্দিস সাব, বড় সাব সহ অনেকেই সাবর সঙ্গী। আগুন লাগছে, সাব কিবলা চিন্তিত, চাইরো সাইডো রশি কাটিয়া আলগছ বই থাকছইন, আশপাশে সব তাবুত আগুন লাগছে, সাবর তাবুত একটা পশমও জ্বলছে না। কউক্কা সুবহানাল্লাহ। এরারে আগুনেও জ্বালাইবো নি? কারণ এরা আল্লার বনি গেছে। এরারে বাঘেও খায় না, খায় নি? খায় না, বরঞ্চ এরার তাবেদারি করে। সুবহানাল্লাহ কইতা না? কেনে বুলে এরা রসুলুল্লাহর আশিক উম্মত বনি গেছে, এরা আল্লার গুলাম বনি গেছে। যারা রসুলুল্লাহর মহব্বত হাসিল করিলাইছে, তারা আল্লার বনি গেছে না? "ফাত্তাবিউনি ইউহবিবকুমুল্লাহ, লা ইউমিনু আহাদুকুম হাত্তা আকুনা আহাব্বা ইলাইহি।" জীবনর চাইতে বেশি, "আন-নাবিয়্যু আউলা বিল মুমিনিনা মিন আনফুসিহিম।" নবী ইমানদারর জীবনর চাইতে বেশি প্রিয়। যখন মহব্বত তারার পরিপূর্ণ অইগেছে, তখন বনর বাঘেও রসুলুল্লাহর আশিক, রসুলুল্লাহর গুলামরে বনর বাঘে খায় নি? খাইছে নি? 1500 বছর আগে হজরতে সফিনা রাদিয়াল্লাহু তাআলা আনহু, সফিনা নাম হুনতে আপনারা মনো করতা পারইন কি জাত নাম। সাফিনা অইলো আরবি নাম, এর অর্থ অইলো নৌকা। সুবহানাল্লাহ কইতা না? আব্দুর রহমান আছিল তানর নাম, আরো অনেক নাম আছিল। একদিন অনেক মাল একলগে বোঝাই করিয়া লইয়া যাইরা, আল্লার নবীয়ে কইন, "সফিনা, তুমি তো সফিনার লাখান, একলগে সবতা তুমার মাঝে লইলাইছো।" সুবহানাল্লাহ কইতা না? ইটারে তান গৌরবর বস্তু হিসাবে ই নাম প্রসিদ্ধ অইগেছে। আবু হুরায়রারে আবু হুরায়রা কইছইন, তাইন ইটা প্রসিদ্ধ অইগেছে। রসুলুল্লাহর জবান মুবারক থাকি যেটা বারাই গেছে। সফিনা রাদিয়াল্লাহু তাআলা আনহু, লম্বা হাদিস, সংক্ষেপে কই, যখন তাইন কাফিরর তাবু থাকি মুক্তি পাইছইন, এরা নিয়া অনেক নির্যাতন করছে, তখন তাইন পেরেশান। এমন সময় হঠাৎ দেখইন একটা বাঘ সামনে, বিশাল আকৃতির বাঘ। তাইন কইন, "ও বাঘ, আমি অইলাম মুহাম্মদুর রসুলুল্লাহর গুলাম।" সুবহানাল্লাহ কইতা না? কওয়ার বাদে বাঘে তানরে খাইছে নি? তাইন সারা দুঃখ অইয়া কইন, "কাফির অকলে এইভাবে আমারে ইয়ে করছে।" তখন বাঘে কিতা করছে? তানরে নিরাপত্তা দিয়া, সিকিউরিটি অইয়া, তানরে নিরাপত্তা দিয়া গন্তব্যত পৌঁছাইয়া দিছে। কউক্কা সুবহানাল্লাহ। শামসুল উলামা ফুলতলি সাবর জীবন দেখউক্কা, তাইন মুমিনছড়ার পাড়ো, ওই যে ফেঞ্চুগঞ্জ মুমিনছড়ার পাড়ো, মুমিনছড়া চা বাগান আছে না, অনর ভিতরে পাড়ো চিল্লাত আছলা। বিশ্বনাথী সাবে উঠিয়া কইন, বাঘে আইয়া শ্বাস ছাড়ছে, মাটিয়ে কাঁপছে। কিতা কাঁপছে? বাঘে শ্বাস ছাড়লে বুলে মাটিয়েও কাঁপে। তারা ডরাইয়া ভীত সন্ত্রস্ত। দেখা যায় বাঘ সাবর কিনারো আইলো, সাবে বাঘর কানো কানে কিতা কইলা, বাঘ আবার বনে জঙ্গলে গেলোগি। কউক্কা সুবহানাল্লাহ। কারণ কিতা বুলে তারা ইমান এবং তাকওয়া তারার মাঝে আছিল, তারা রসুলুল্লাহর মহব্বত হাসিল করছইন। আর আমরারও সারা জিন্দেগি সেই শিক্ষাটা দিছইন বাবা, আমরা যেন তারার যোগ্য উত্তরাধিকার অইতাম পারি। আল্লায় আমরারে তৌফিক দান করুক্কা, কউক্কা আল্লাহুম্মা আমিন। সুযোগ্য উত্তরসূরি হিসাবে সবরে কবুল করুক্কা, কউক্কা আমিন। কিয়ামত পর্যন্ত আল্লায় যেন এই দামনো আমরারে রাখইন, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه وأهل بيته أجمعين. يا أول الأولين، يا آخر الآخرين، يا ذا القوة المتين، يا راحم المساكين. نسألك يا الله مسألة المسكين. ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। يا دائم العز والبقاء، يا ذا الجلال والجود والعطاء، يا ودود، يا ذا العرش المجيد، يا فعال لما يريد، يا حي يا قيوم، يا ذا الجلال والإكرام، يا حنان يا منان. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. اللهم اغفر لنا ذنوبنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. اللهم لا تؤاخذنا بسوء أعمالنا ولا تسلط علينا من لا يرحمنا في الدنيا والآخرة، وكف أيدي الظالمين عنا. يا حفيظ احفظنا ويسر أمورنا وحصل مرادنا وأصلح ذات بيننا وأهلك أعداءنا واشفنا واشف مرضانا. ইয়া আল্লাহ, ও দয়াল আল্লাহ, তুমি দয়া করছো। মুবারক মাস নুজুলে রহমতর সময় জিকরুল্লাহর মাহফিলো উপস্থিত অইছি মওলা। তুমার রহমতর দুয়ারো ভিক্ষার আত বাড়াইছি আল্লাহ। আমরার ই হাজিরিরে কবুল ফরমাও, আজকের ই মাহফিলরে আউয়াল থাকি আখের তক কবুল ফরমাও। যত ভুল বেয়াদবি অইছে দয়া গুণে মাফ ফরমাও। হাদিয়া লক্ষ কোটি গুণে বাড়াইয়া অসংখ্য অগণিত সালাত আর সালাম সহ সোনার মদিনায় দয়াল নবীজির খেদমতো পৌঁছাইয়া দাও। আদম আলাইহিস সালাম থাকি নিয়া আইজ পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অইছইন, প্রত্যেকর কবরে কবরে হাদিয়া কবুল ফরমাও। খাস করি আমরার কবরবাসী বাবা অকলর কবরো হাদিয়া কবুল করো। কবরবাসী মা অকলর কবরো হাদিয়া পৌঁছাইয়া দেও। মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ির খানদানর জামি মুর্দেগানরে মাফ ফরমাও। খাস করি আল্লাহ, ই এলাকার ডাইনে বামে সামনে পিছনে যত মুর্দেগান শায়িত আছে, আল্লাহ, আমরার তামাম মাইয়িত মাইয়িতা অকলরে মাফ করিয়া দেও। যদি কুনু বান্দা, কুনু বান্দি, কুনু ঘাটো আটকাইল থাকইন, আল্লাহ, নুজুলে রহমতর সময় তুমার হাবিবর উসিলা লইয়া ভিক্ষা চাইয়ার মাফ করিয়া দিলাও। আল্লাহ, খাস করি তুমার মকবুল ওলি শামসুল উলামা আল্লামা ফুলতলি সাব কিবলা রহমতুল্লাহ আলাইহির খেদমতো হাদিয়া কবুল ফরমাও। তুমার ওলির দারাজাত আর মাকামাতরে বুলন্দ ফরমাও। রুহ মুবারক আমরার উপরে খুশ ফরমাও। রুহানি খাস তাওয়াজ্জু, ফয়েজ, দোয়া দিয়া আমরারে মালামাল ফরমাও। ইয়া আল্লাহ, খাজেগানে তরিকতর তামাম বুজুর্গানর খেদমতো হাদিয়া পৌঁছাইয়া দেও। আল্লাহ আরহামার রাহিমিন, দুনিয়ার মাশরিক থাকি মাগরিব, শিমাল থাকি জুনুব, তুমার যত মকবুল ওলি অকল, ইয়া আল্লাহ, প্রত্যেকর খেদমতো নাম ধরি ধরি হাদিয়া পৌঁছাইয়া দেও। ও দয়াল আল্লাহ, আউলিয়া কেরামর উসিলা লইয়া ভিক্ষা চাই, আমরা নালায়েক অকলরে তুমার গুলামির লায়েক বানাও। ইয়া আল্লাহ, আমরা অপরাধ করিয়া কে কুন ঘাটো আটকিছি তুমার জানা আছে রে মাওলা। ইয়া আল্লাহ, নুজুলে রহমতর সময় তুমার হাবিবর উসিলা লইয়া আমরা একে অইন্যরে সাক্ষী রাখিয়া খালিস তওবা করিয়ার জীবনে জানা অজানা সগিরা কবিরা জাহির বাতিন যত অপরাধ করছি, দয়া গুণে মাফ ফরমাও, আমরার তওবারে কবুল ফরমাও, জিন্দা মুর্দা মা বাবারে মাফ ফরমাও, কুল উম্মতে মরহুমারে বখশিয়া দেও। ইয়া আল্লাহ, যারার মা বাবা হিনো হায়াতে বাকি আছইন, হায়াতো বরকত দেও, খেদমত করিয়া দোয়া লইবার তৌফিক দেও। ইয়া আল্লাহ, যারারে আওলাদ দিছো, নেক ইয়াদগার বানাও, সদকায়ে জারিয়া হিসাবে কবুল করো। কুনু মা বাপরে আওলাদ দিয়া দুনিয়া আখিরাতো আল্লাহ পেরেশান করিও না, শর্মিন্দা করিও না। কুনু মা বাপরে আল্লাহ আওলাদ দিয়া পেরেশান করিও না, কুনু আওলাদরে মা বাপর নাফরমান বানাইও না। ইয়া আল্লাহ, আরহামার রাহিমিন, দেশে বিদেশে তুমার যত বান্দা বান্দির দোয়ার দরখাস্ত কবুল ফরমাও। আল্লাহ, মুসিবত জাদা অকলরে রেহাই দেও, অভাবী অকলর অভাবরে দূর করো, ঋণগ্রস্ত অকলরে ঋণমুক্ত করো, রুহানি, জিসমানি, কলবি বিমার আর বিমারি অকলরে শিফা এনায়েত ফরমাও, হাজতি অকলর নেক হাজতরে পুরা করো, নিয়া আওলাদ অকলরে নেক আওলাদ দান ফরমাও, বেজুড় অকলরে নেক জুড় মিলাইয়া দেও, বেকার অকলরে কামো লাগাও, হালাল রুজি আর রিজকর দুয়ার খুলিয়া দেও আল্লাহ। ও দয়াল, পড়নেওয়ালা অকলর সিনারে খুলিয়া দেও, পরীক্ষার্থী অকলরে কামিয়াবি নসিব ফরমাও। তুমার যে বান্দা যে ঘাটো আটকাইল, তুমার দয়া দি উদ্ধার ফরমাও। ই মাহফিল থাকি তুমার কুনু বান্দারে খালি আতে বিদায় দিও না। আমরার লগে আত বাড়াইছইন, তুমার কুনু বান্দিরে খালি আতে বিদায় দিও না। জীবনে বারবার হারামাইন শরীফাইনর মকবুল জিয়ারত নসিব করিও। জীবনে বারবার তুমার হাবিবর দিদার ভিক্ষা দিও। মুবারক মাস রজব আর শাবানর বরকত নসিব ফরমাও। আমরারে রমজান পর্যন্ত পৌঁছাইয়া দিও। আল্লাহ, লাইলাতুল বারাআত, ইয়া আল্লাহ, ই মুবারক রাইত থাকি আমরারে মাহরুম করিও না। আল্লাহ, যথাযথভাবে কামো লাগাইবার তৌফিক ভিক্ষা দিও। ইয়া আল্লাহ, আরহামার রাহিমিন, আমরা যা চাইলাম, যা বাকি আছে, তামামরে কবুল ফরমাও। ই মাহফিলো তুমার যত বান্দায় সাহায্য করছইন, তুমি তারারে দুনিয়া আখিরাতো সাহায্য করিও। যারা এত ঠান্ডার মাঝেও আল্লাহ মাহফিলো উপস্থিত অইয়া মাহফিলরে কামিয়াব করার চেষ্টা করছইন, আল্লাহ তারারে দুনিয়া আখিরাতর কামিয়াবি নসিব করিও। ই মাহফিল থাকি তুমার কুনু বান্দারে খালি আতে বিদায় দিও না। আল্লাহ, দিন বদিন তরক্কির সাথে ই মাহফিলরে কিয়ামত তক দাইম আর কায়েম রাখিও। وسلام على المرسلين. اللهم اجعلني من المستجابين للدعوة. تقبل دعانا بوسيلة سيد المرسلين. والحمد لله رب العالمين. آمين، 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 برحمتك يا أرحم الراحمين.